ระพุทธศาสนานะ ซึ่งท่านผู้อำนวยการสำนักงานพระพุทธศาสนาได้มอบหมายหื้อคุณอนง จันทร์ช่องนะ เป๋นผู้แทนได้เข้าร่วมพิธีดังกล่าวตวยนะ ก็ขออนุโมทนาสาธุนะ ก็ทุนการศึกษาแต่ละทุนนั้นก็มีพระมหาเถระ ตั้งแต่หลวงพ่อเจ้าคณะอำเภอเมืองลำปาง หลวงพ่อเจ้าคณะตำบลทุกตำบลร่วมกั๋นนะ เป๋นเจ้าภาพทุนการศึกษา ก๋านสนับสนุนทุนการศึกษาเนี่ย ถึงแม้ว่ามันจะผลิดอกออกผลจ๊านะ เมินอยู่นะ แต่ก็ถือว่าเมื่อผลิดอกออกผลแล้วนะ บานสะพรั่งนะ เป๋นประโยชน์ต่อสังคมประเทศชาติ ก๋านสนับสนุนละอ่อนเยาวชนนักเรียนนักศึกษา ได้มีโอกาสนะ ศึกษานะ เฮียนฮู้ ก๋านศึกษาเฮียนฮู้ในปัจจุบันต้องอาศัยทุนทรัพย์เนาะ ถ้าบ่มีทุนทรัพย์ บ่มีทุนก๋านศึกษา ก็ทำหื้อละอ่อนนะ เสียโอกาสนะ บางเตื้อ บางทีนะ ละอ่อนความฮู้ดีนะ มีสมองดี เฮียนหนังสือเก่ง แต่ก็ด้วยขาดทุนทรัพย์นะ ก็มีความฮู้ มีคุณธรรมจริยธรรมนะ ก็จ๋ำเป๋นตี้จะต้องอาศัยศรัทธาญาติโยม อาศัยทางคณะสงฆ์นะ ได้จ้วยกั๋นสนับสนุน ก็ขออนุโมทนาในก๋านตี้ทุกท่านทุกคนได้ร่วมบุญในครั้งนี้ วันนี้เฮาก็มาพบมาปะกั๋นเนาะ ในรายก๋านสิริธรรมกำเมืองนะ มาปะกั๋นแล้วก็ได้มาฟังธรรมนะ อันเป๋นมงคล อันเป๋นความดีความงาม สิริธรรมนะ สิริแปลว่าดีงามเนาะ สิริธรรมก็คือก๋านฟังธรรมะอันเป๋นมงคลนะ เมื่อได้ฟังแล้วนะ ก็ขอหื้อเฮาท่านตังหลายนะ ฟังแล้วก็ขอหื้อสำรวมก๋ายและวาจ๋าใจ๋นะ ถ้าใผฟังตั้งใจ๋ฟังนะ ก็แปลว่าเป๋นผู้มีความสำรวมด้วยก๋ายวาจ๋าใจ๋นะ ก็จะมีสติเนาะ ในก๋านฮับฟังนะ บ่ใจ้ว่าเปิดวิทยุนะ สักแต่ว่าเปิดละไว้หั้นน่ะเนาะ ฟังพ่องบ่ฟังหลาย ดีบ่ดีก็นะ ก็จะได้ความฮู้นะ มันก็กระปิ๊ดกระปอยนะ บ่เต๋มเม็ดเต๋มหน่วยเนาะ ตั๋วอยู่ไหนใจ๋ก็ต้องอยู่ตี้หั้น บ่ดีพะวงกังวลเนาะ ได้ยินได้ฟังแล้วก็นะ กึ๊ดพิจารณา ส่งจิตส่งใจ๋ไปต๋ามนะ ธรรมะนั้นไปตวยนะ บางพ่องเนี่ย ครูบาอาจ๋ารย์ศรัทธาญาติโยม พระสาวกตังหลายเนี่ยนะ ในสมัยอดีตกาลเนี่ย เปิ้นฟังธรรมตี้เปิ้นได้บรรลุธรรม เข้าใจ๋ในธรรม ก็เพราะเปิ้นนะ ส่งจิตส่งใจ๋ไปตวยนะ ก็คือมีสติในก๋านฟังนะ สติแปลว่าจาใด ตั๋วอยู่ไหน ใจ๋ก็อยู่หั้น มีสติ ใจ๋บ่เลื่อนบ่ลอยนะ บ่ลอยไปตี้หั้น บ่ลอยไปตี้นี่นะ ตั๋วอยู่ตี้นี่ ใจ๋ก็อยู่ตี้นี่นะ ผ่อหื้อหันฟังหื้อชัดนะ ผ่อหื้อหันฟังหื้อชัดนะ บางพ่องผ่อแต่บ่หันนะ ฟังก็บ่ใค่ชัด ก็เลยได้ความฮู้มาบ่เต๋มตี้ บ่เต๋มเม็ดเต๋มหน่วยเนาะ ตั๋วอยู่หน้าวิทยุ ใจ๋อยู่แหมตี้แหมตางนึ่ง นี่ อย่างอี้ก็เปิ้นฮ้องว่าสติบ่อยู่กับปัจจุบันนะ บ่ฮู้เท่าทันปัจจุบันนะ ปัญญาก็บ่เกิดเนาะ ปัญญาคือความฮู้ ความรอบฮู้นะ ก็บ่เกิด เพราะเฮาบ่ได้ตั้งอกตั้งใจ๋นะ แต่ถ้าสำหรับท่านใดตี้มีความตั้งอกตั้งใจ๋นะ ฟังหื้อดี ฟังหื้อถี่นะ ก็จะมีความเข้าอกเข้าใจ๋ชัดเจน อย่างตะคืนนี่ก็นะ ได้นำเสนอเกี่ยวกับคาถานี่ ศรัทธาญาติโยมก็ห่มก็ชอบ โทรเข้ามาถามนะ คาถาสั้นๆ นะ เป๋นคาถาป้องกันภัย ใผยังจ๋ำได้พ่องนะ ตะคืนบอกไปละ นี่นะ คาถาป้องกันภัย สวดเสกไว้นะ กับหมอนก่อนนอนนะ ขะเตสิ ขะเตสิ กิงกรณา ขะเตสิ อะหัง ปิตัง ชานามิ ชานามิ เนี่ย เวลาบอกแล้ว ถ้าศรัทธาตั้งอกตั้งใจ๋ฟัง พ่องก็ฟังไม่หมด จดไว้ดีกว่าจำนะ ก็โทรเข้ามาถามเนาะ ว่าจะใดก้อยเนี่ย อี่แม่ขอจด พ่องก็จดไปละนะ จดไปแล้วไปทวนไปอ่านก็จ๋ำได้เนาะ จ๋ำได้ อย่างอี้เนี่ย มันก็จะได้ประโยชน์นะ ได้ประโยชน์นะ เฮามีสติในก๋านฟังนะ ก็จะทำหื้อได้ประโยชน์หลายตางเนาะ หลายตาง เวลาเฮาจะทำอะหยังก็ใจ๋บ่ลอยไปตี้อื่นเนาะ แต่ถ้าใจ๋ลอยไปตี้อื่น บ่อยู่กับสิ่งตี้เฮาทำ มันบางเตื้อนี่ก็อาจจะเกิดเรื่องเกิดราวได้ เกิดความประมาทได้เนาะ ก็ทำหื้อเฮานั้นบ่มีสตินะ เหมือนกับขับรถอะนะ พอรถนะ ไป ขับไป ผ่อรถตังซ้ายทีขวาที เปรียบเทียบพ่อง โอ้ รถคันข้างนี่หยังมางาม รถคันซ้ายหยังมางาม คันขวาหยังมาเหมาะ คันซ้าย โอ้ เก่าโคตรโละ เหลือรถเฮาพ่อง บางเตื้อนี่ก็ทำหื้อละสตินะ ตั้งใจ๋จะไปแหมตี้ เลยไปเหียละ นี่ อันนี้เปิ้นฮ้องว่าใจ๋บ่อยู่กับเนื้อกับตั๋วนะ ก็หื้อพอดีพอดีเนาะ ก็หื้อมีสติอยู่กับเนื้อกับตั๋ว มันจะได้บ่เกิดกิเลสนะ ถ้าใจ๋ ถ้าต๋าผ่อไปตี้อื่น ใจ๋ก็ล่องลอยไปตวย มันก็เยียะหื้อเกิดความอยากเนาะ ความอยาก ความโลภนะ ความโขด ความหลงได้นะ เข้ามาแตนตี้ ในหลวงเฮาก็สอนเรื่องเศรษฐกิจพอเพียงเนาะ หมายถึงหื้อปอใจ๋ในสิ่งตี้เฮามีนั่นน่ะ กำว่าพอเพียงเนี่ยนะ หื้อปออกปอใจ๋ในสิ่งตี้เฮามี อย่าไปโลภนะ ของคนอื่น เพราะความโลภนี่จะทำหื้อเฮานี่ตุ๊กข์เนาะ ตุ๊กข์จาใดอะ เกิดความตุ๊กข์เพราะบ่ฮู้จักปอ หลวงปู่ครูบาวัดพระพุทธบาทตากผ้านะ หลวงปู่พระสุพรหมยานเถรนะ หรือหลวงปู่ครูบาพรหมมา พรหมจักโกเนี่ย ท่านเกยว่าไว้ว่า มีไม่พอก็เป็นทุกข์นะ พอไม่มีก็เป็นทุกข์ นี่นะ มีไม่พอก็เป็นทุกข์ พอไม่มีก็เป็นทุกข์นะ มันตุ๊กข์ตึงสองอย่าง เพราะเฮาชอบไปเปรียบเทียบนะ กับของคนอื่นเนี่ย มันเลยเป๋นตุ๊กข์นะ เกิดก๋านเปรียบเทียบนะ มีบ้านอาศัยอยู่นะ ถ้าเฮาเกิดความปออกปอใจ๋ในบ้านตี้เฮาอยู่อาศัยอยู่นะ มันก็ โอ้ ความสุขใดบ่เต้าอยู่บ้านตั๋วเก่า แต่ถ้าเฮาเอาไปเปรียบเทียบนะ บ้านคนอื่นแล้วเนี่ย มันก็จะเกิดก๋านเปรียบเทียบแล้วก็ด้อยค่านี่ ด้อยค่าบ้านตั๋วเก่า เกิดไปเปรียบเทียบบ้านคนอื่น เปิ้นหลังใหญ่กว่า เอาละ ก็เกิดความโลภ ความแข่งขัน ใค่หื้อบ้านตั๋วเก่าเนี่ยใหญ่โตโอ่อาเหมือนบ้านเปิ้น อยู่บ่เป๋นสุขละ ก็จ๋ำเป๋นจะต้องเยียะหยังนะ ขยับขยายนะ หันเปิ้นมีรถนะ เฮาก็มีอยู่ แต่ว่า โอ้ รถเปิ้นแปงกว่า ดีกว่า ใหม่กว่า เอาละ อยู่บ่ได้บ่ม่วนก็ต้องพยายามดิ้นรนหาแหมละ หาหื้อมันเต้าเปิ้น ได้มาสักบึดสักวาง บางเตื้อคนเฮานี่นะ ได้ของหยังมาเนี่ย มันก็หื้อยามแรกเนาะ ได้ของมาใหม่ๆ เนี่ยนะ หื้อต๋อนแรก เมินไปเมินไป มันก็อยู่กับของเดิมของเก่า ก็เกิดความชินชานะ เกิดความก้ายความจังไปในตี้สุดนี่ เฮาก็เซาะแสวงหาแหมนะ อย่างนี้ก็เนี่ย ความพอเพียงมันก็เลยบ่พอเพียงสักเตื้อ อย่างนี้เป๋นต้นเนาะ อยากได้อยากมีนะ อยากมีของเล่น มีของตั๋วแล้วหันเปิ้นเล่นก็ใค่เล่น อยากได้ของคนอื่น นะ มา บางเตื้อ นะ จ๋นมองข้ามสิ่งตี้ตั๋วเก่ามีอยู่ นะ มีอยู่ บ่หัน ใค่หันคุณค่า แปลกอยู่เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เวลาเนี่ยเฮามีของตี้เฮามีอยู่แล้วเนี่ย เมินเข้า เมินเข้าก็บ่ใค่หันคุณค่า ใค่ได้ของใหม่ๆ มาติ๊กๆ แต่พอจะเสียของเก่าไปเนี่ยนะ อย่างบางเตื้อป้อแม่เฮาหันว่า โอ้ ของเนี่ยบ่เล่นสักเตื้อ นะ หันของเล่น ลูกบ่เล่นสักเตื้อ จะไปหื้อคนอื่น นะ ลูกหลานคนอื่นเปิ้นเอาไปเล่นต่อก็เกิดเป๋นประโยชน์ บางเตื้อก็เกิด นะ เสียดาย เกิดเสียดาย นะ แล้วพอบ่มีใผมาลู่ ก็บ่หันคุณค่า นะ ก็ใค่ได้ของอันใหม่มาติ๊กๆ นะ ศรัทธาญาติโยมเกยได้ยินนิทาน นิทานก่อ ว่ามีหมาตั๋วนึ่งน่ะ กาบ นะ กาบจิ๊นเนาะ กาบจิ๊น แล้วก็เดิน ก่ำลังข้ามสะพาน นะ ไต่ขัวข้ามแม่น้ำ พอหันเงาตั๋วเก่าสะท้อนอยู่ในน้ำหั้น เงานั้นมันก็เป๋น ตี้จริงก็เป๋นเงาตั๋วเก่าน่ะ มันก็กึ๊ดว่าเป๋นหมาแหมตั๋วนึ่ง กาบ นะ จิ๊น นะ หันเงาจิ๊น นะ ตี้ตั๋วเก่ากาบนี่นะ หันเงาจิ๊นในน้ำ ก็ใหญ่กว่า ก็ใหญ่กว่า ก็กึ๊ดว่า โอ้ หมาตั๋วนี้ ยังมา หันได้จิ๊นใหญ่กว่าตั๋วเก่า นะ มันก็กึ๊ดจะไปลู่เปิ้น นะ แต่หาฮู้ไม่ว่า เงาในน้ำมันก็คือเงาตั๋วเก่า แต่มันผ่อว่าใหญ่กว่า ก๋ายเป๋นว่าจิ๊นตี้ นะ ตั๋วกาบไว้ นะ พออ้าปากจะเห่าใส่ นะ ใส่เงาตั๋วเก่าในน้ำ ปรากฏว่า จิ๊นก็ตกลงน้ำไปเหีย อด อดได้กิ๋น นะ อันเนี้ยเพราะความโลภ นะ มันบังต๋า เพราะฉะนั้นคนตี้จะทำความดี เปิ้นบอกว่าคนโลภมักจะมาจักใบหื้อเรือเสีย จักใบหื้อเรือเสียจาใด โลภก็แปลว่าอยากได้เนาะ สิ่งตี้มันบ่สมควร เช่นว่า ละอ่อนจะมาโฮงเฮียนเนี่ย โลภ นะ ก็โลภะเกิดขึ้น อยากไปตี้อื่น บ่เถิงโฮงเฮียนสักกำ โดดเฮียนไปเหีย นะ ซ้อนรถเปื้อน นะ ไปเหีย นะ ก็เลยบ่ได้ไปเฮียนสักกำ บางพ่องก็ตั้งอกตั้งใจ๋จะมาทำบุญใส่บาตร พอออกไปกาดว่าจะไปซื้อครัวใส่บาตร ต๋าก็ผ่อไปตี้ร้าน หันครัวดีๆ งามๆ ซื้อเพลินจ๋นหมดเงินหมดคำ หมดสตางค์ตี้เตรียมไป ลืมซื้อครัวใส่บาตรเหีย ก๋ายเป๋นว่าความโลภมันบังต๋า นะ จักใบหื้อเรือเสีย นะ บ่ได้ซื้อครัวใส่บาตรสักกำ นี่ เนี่ย โต้ษ นะ ของโลภะเนี่ยนะ ศรัทธาญาติโยมตังหลาย มันเป๋นอุปสรรคนะ โลภะคือความโลภอยากได้ อยากมี อยากเป๋นเนี่ย เป๋นอุปสรรคต่อก๋านทำคุณงามความดี นะ เป๋นอุปสรรคต่อก๋านฮักษาศีลก็ได้ นะ ฮักษาศีลห้านี่ มันเป๋นอุปสรรคต่อก๋านฮักษาศีลจาใด ความโลภ ก็ศีลห้าตี้ท่องจ๋ำกั๋นง่ายๆ ไม่โหดร้าย ไม่มือไว ไม่ใจเร็ว ไม่พูดปด ไม่หมดสติเนี่ย นะ ก็เปิ้นบอกว่าไม่โหดร้ายเนาะ ไม่โหดร้าย มันเกิดความโลภจาใด นะ เป๋นอุปสรรคต่อก๋านฮักษาศีล ความโลภเป๋นอุปสรรคต่อก๋านฮักษาศีล เช่นข้อตี้นึ่ง ไม่โหดร้ายอะ ความโลภบังต๋า ใค่กิ๋น นะ ใค่กิ๋นจิ๊นกิ๋นป๋า เนาะ ใค่อยากกิ๋นป๋าขึ้นมา ก็จาใดอะ ไปจ่อมเบ็ด ไปตั้งจ๋ำ ไปอะหยังก้า ซื้อป๋ามาก้า ก็มาฆ่ามาเบียดเบียนมันเหีย ความโลภเพราะอยากกิ๋นป๋า อยากกิ๋นไก่ กิ๋นสัตว์ นะ น้อยสัตว์ใหญ่ กิ๋นหมู กิ๋นอะหยังเนี่ย มันความโลภก็เป๋นเหตุ นะ ทำหื้อไปเบียดเบียนสัตว์ตังหลายได้ ต่อไปข้อตี้สอง นะ ความโลภอยากได้ นะ ของเปื้อนบ้านเปิ้น นะ บ่ได้ทำมาหาเลี้ยงชีพโดยสุจริต นะ เอาความตุ๊กข์ นะ ไปใส่หื้อคนอื่น นะ แล้วเอามาเป๋นความสุขของตั๋วเก่า เบียดบังเปิ้น ไปลักไปจกเปิ้น ไปเดินห้าง เข้าเซเว่น เข้าอะหยังก็ดี โอ้ ใค่ได้แต่บ่มีสตางค์ซื้อ หรือมี แต่ขี้จิ๊ นะ ซื้อแต่พอน้อย แต่เอาของเปิ้นนัก บ่าเดี่ยวละครคุณธรรมนี่ก็มีนะ ตะวานี่ก็ดูละครคุณธรรม มันก็มีหลายรูปแบบนะ ศรัทธาญาติโยมตังหลาย พ่องกับจุหื้อป้อก๊าแม่ก๊า นะ ทอนสตางค์ เข้าไปเอาสตางค์มาทอนเนี่ย เปิ้นเผลอน้อย หยิบคว้าใส่ถุง ใส่ถุงใส่ห่อตั๋วเก่า จะอี้ก็มี ลืมกึ๊ดไปว่า โอ้ สมัยปัจจุบันเนี่ยมันมีกล้องวงจรปิดก็มีอยู่ หาเรื่องใส่ตั๋วแต๊ๆ เนาะ เพราะความโลภนี่แหละ อยากได้ แต่บ่ใจ้วิธีตี้มันสุจริต บ่ใจ้เงินใจ้ทองของตั๋วเก่า บ่ใจ้น้ำพักน้ำแรงของตั๋วเก่าซื้อ นะ เนี่ยก็เลยละเมิดศีลข้อตี้สอง เพราะความโลภ นะ เพราะความโลภ ส่วนข้อตี้สาม ความโลภ เพราะก๋านประพฤติผิดในกาม นะ ก็หมายความว่า มีกู้ครองเป๋นของตั๋วเก่าอยู่แล้วนะ มีนึ่งแล้วมาแอ้มแถมสอง นี่ ขี่เฮือน้ำนองซ้อนสองจักล่ม เนี่ย กำบ่าเก่าเปิ้นตึงว่าเนาะ อันนี้บ่ฮู้จักปอดี ก็ใค่ได้แหม นะ ก็เพราะความโลภ นะ อยากได้ บ่ฮู้จักปอ ก็เลย นะ ละเมิดความผิดปกติ นะ ละศีลข้อตี้สาม ต่อไปความโลภ เพราะทำหื้อจุหล่ายหลอกลวงเปิ้น นะ เพราะความอยากได้ก็ไปจุไปหลอกเปิ้น นะ อย่างแก๊งคอลเซ็นเตอร์เนี่ย อันนี้นี่ทำนาบนหลังคนแต๊ๆ นะ เนาะ บ่ยอมทำมาหาเลี้ยงชีพโดยความสุจริตอะ ฮู้ว่าเศรษฐกิจก็บ่ดี นะ แป๋งงอมืองอเท้า นะ ใจ๊วิธีแบบตี้มันสบาย ใจ๊ปากหื้อเป๋นไอ้เครื่องมือหากิ๋น โทรไปจุไปหลอกเปิ้น นะ บางเตื้อนี่ก็เยียะหื้อคนตี้บ่ฮู้เท่าทัน นะ เพราะหลงกลเปิ้น โอ้ กึ๊ดว่าเปิ้นเป๋นเจ้าหน้าตี้ นะ ของสำนักงานตี้หั้นตี้นี่แต๊ นะ บางคนนี่ก็ศึกษาก่อนนะ ประเภทแก๊งคอลเซ็นเตอร์นี่ ศรัทธาญาติโยมตังหลาย อยู่บ้านอยู่จองก็ระมัดระวัง ใจ๊พิจารณาดีๆ เนาะ ฟัง นะ หูไว้หูพ่อง บางเตื้อ โอ้ จุหลอกลวง นะ หื้อเปิ้นโอนสตุ้มสตางค์พ่อง จุเปิ้นบอกเลขบัญชีธนาคารพ่อง เลขรหัสบัตรประชาชนพ่อง นี่ศรัทธาญาติโยมตังหลาย ถ้าใผมาจุถาม นะ บ่ว่าจะเป๋นเลขรหัสบัตรประชาชนนี่นะ เลข 13 หลักนี่จะไปบอกเด็ดขาดเนาะ ตั้งสมมุติฐานไว้ก่อนว่า โอ้ อันนี้มาประสงค์บ่ดีแน่นอน จะมาจุ นะ เอา นะ สตุ้มสตางค์เฮา นะ บางเตื้อเนี่ยเงินอยู่ในบัญชีธนาคารดีๆ โดนจุ นะ กดโอนไปหื้อ พอมาฮู้ก็ โอ้ เสีย นะ เข้าเสียของ เสียเงินเสียทอง บ่าเดี่ยวนี้บ่ใจ้เฉพาะต่างประเทศแล้วนะ ศรัทธาญาติโยมตังหลาย ในเมืองไทยเฮาเนี่ย ต่างจังหวัด ตั้งกลุ่มตั้งแก๊งก็มีว่ะ เนาะ แก๊งตกทองตกทรัพย์หยังเนี่ย เพราะก๋านอู้ตังนั้นนะ เพราะเหตุอะหยัง ความโลภ เนาะ อันนี้ก็เป๋นสิ่งตี้พึงระวัง เนาะ พึงระวัง ก็เพราะความโลภเนี่ยนะ ต่อไป ความโลภ นะ ทำหื้ออยากลองยาเสพติด ความอยากอะ เนาะ ใค่ฮู้ ใค่หัน ใค่ลอง นะ ละอ่อน นะ เป๋นหนุ่มเป๋นสาว นะ วัยอยากฮู้อยากลอง นะ ก็ขอหื้อจ้วยกั๋นป้องปราม เนาะ ใผมีประสบก๋ารณ์ก็บอกหื้อเขาเหีย เนาะ มันบ่ใจ้เป๋นผลดี นะ มันบ่ใจ้เป๋นผลดี บุหรี่นี่ยังว่าเป๋นยาเสพติดชนิดนึ่งแล้วเนาะ บ่าเดี่ยวนี้ นะ เป๋นบุหรี่ไฟฟ้านะ มันพัฒนาก๋านไปเถิงขนาดนั้นนะ ศรัทธาญาติโยมตังหลาย ลูกหลานตันเต้าก็จ้วยบอกเขาตวยเนาะ จะไปยุ่งเกี่ยวนะ บุหรี่ไฟฟ้าเนี่ย อันหมอเปิ้นก็มาหื้อความฮู้เนาะ นึ่งนี่อันตรายเลยนะ อันตรายกว่าบุหรี่ธรรมดาแหมนะ สอง เป๋นสิ่งเสพติดตี้ผิดกฎหมายตวยนะ ใผมีครอบครองเนี่ย บุหรี่ไฟฟ้าเนี่ยนะ เพราะฉะนั้นเนี่ย ก็ต้องจ้วยกั๋นนะ เฝ้าระวังเนาะ ไปหื้อเขามี ไปหื้อเขาครอบครอง ไปหื้อเขาเสพนะ อันเนี้ยก็เพราะความโลภเนาะ อยากลอง เสียท่ามันลองแล้วมันติดกะเนาะ เพราะความโลภเนี่ย ก็ศรัทธาญาติโยมตังหลาย เฮาฮักษาศีลบ่ได้ก็เพราะความโลภนี่ก็มีเนาะ ฮักษาศีลบ่ได้เพราะความโขดมาเป๋นอุปสรรคของเฮาก็มี เพราะฉะนั้นเนี่ยนะ มหาเถรสมาคมคณะสงฆ์เปิ้นก็เลยรณรงค์นะ หื้อฮักษาศีลนะ กั๋นทุกหมู่บ้าน เลยเกิดโครงการหมู่บ้านฮักษาศีลห้า นี่ เฮาก็นะ หันความสำคัญอย่างเนี้ยเนาะ ว่า โอ้ ถ้าทุกคนเนี่ยนะ จ้วยกั๋นเนาะ เป๋นหูเป๋นต๋า และก็ส่งเสริมโครงการหมู่บ้านฮักษาศีลห้า เหมือนกั๋นทุกบ้านทุกหลังคาเฮือน ก็จะทำหื้อเฮาเนี่ยห่างไก๋จากกิเลสนะ ออกไปได้ ก็คือความโลภ ความโขด ความหลง นะ บางเตื้อนี่ก็คนตั้งอกตั้งใจ๋เนาะ จะเจริญจิตตภาวนา นั่งไปนั่งไปก็บางเตื้อใจ๋ลอยไปหาสิ่งนั้นสิ่งนี้ ก็เกิดความโลภ ความอยากนะ อยากจะลุก อยากจะไปเนี่ย ก็เยียะหื้อนะ สวดมนต์ก็บ่จบ ภาวนาก็บ่จบ หรือบางพ่องก็รีบสวดรีบภาวนา เปื้อตี้จะนะ ไปนะ จะไปละนะ ก็เพราะหยัง เพราะใจ๋มันนำอะ ใจ๋มันปาไปนะ ล่องลอยไปก่อนละ ตั๋วยังอยู่เพ่อยู่ บอกรอก่อน รอก่อน นี่ก็มี เพราะฉะนั้นเนี่ยนะ ศรัทธาญาติโยมตังหลายเนาะ เฮาก็จ้วยกั๋นฮักษาใจ๋ของตั๋วเก่าเอาไว้เนาะ ฮักษาใจ๋ของตั๋วเก่าหื้อมันอยู่กับตั๋วนะ อยู่กับตั๋ว กับตั๋วกับใจ๋ หื้อมันอยู่ตวยกั๋น เหมือนกำตี้พระพุทธเจ้าได้ตรัสไว้ว่า โลโภ ธัมมานัง ปริปันโถ นะ ความโลภนี่เป๋นอันตรายต่อธรรมะตังหลาย นะ ต่อธรรมะตังหลาย ศรัทธาญาติโยมตังหลายเกยอ่าน เกยฟังเรื่องรามเกียรติ์ก่อ อันนี้สมัยเฮาเป๋นนักเรียนเนาะ เฮาเป๋นละอ่อนนักเรียน อ่านหนังสือนอกเวลาก้าเนาะ เรื่องรามเกียรติ์ รามเกียรติ์นี่ก็เป๋นวรรณคดีนะ เป๋นวรรณคดีของศาสนาพราหมณ์ฮินดูนะ รามายณะ ทีนี้ก็นะ ในหลวงเปิ้นก็เอามาเป๋นบทประพันธ์เนาะ เป๋นเรื่องรามเกียรติ์ ก็มีตั๋วละครตี้สำคัญก็มีพระลักษณ์ พระราม ทศกัณฐ์นะ แล้วก็มีหนุมานเนาะ คือตั๋วละครเหล่านี้นี่ก็เป๋น เปิ้นฮ้องว่าเป๋นประวัติศาสตร์นะ ในของศาสนาพราหมณ์ฮินดูนะ ของศาสนาพราหมณ์ฮินดู พระลักษณ์ พระราม ทศกัณฐ์ตังหลายนี่ก็เป๋นอวตารกั๋นตึงนั้นน่ะเนาะ ก็เป๋นเรื่องตี้หื้อเฮาเนี่ยได้ยกเป๋นบุคลาธิษฐานเนาะ หันตั๋วละครแล้วก็อันใด ตั๋วละครใดตี้เป๋นฝ่ายธรรมะ ก็ขอหื้อได้เอามานะ เป๋นแบบอย่างเอกอะ เปิ้นหื้อเอาเป๋นบุคคลต้นแบบนะ เพื่อจะได้รักษาคุณธรรมจริยธรรมหื้อเป๋นอย่างเปิ้น แต่ถ้าตั๋วละครใดตี้มีกิเลส ความโลภ ความโขด ความหลง เฮาก็หื้อดูเป๋นอุทาหรณ์ แต่พอเนื้อหาโดยรวมเรื่องราวรามเกียรติ์นี่ พระลักษณ์ พระราม ทศกัณฐ์นี่ก็ โอ้ ก็เยียะหยัง สู้รบปรบมือกั๋น เพราะอะหยัง เพราะความโลภนั่นแหละเนาะ เพราะความโลภ ความโขด ความหลงนะ ความโลภเยียะหื้อเกิดศึกนะ ในเรื่องรามเกียรติ์ นะ ยกตั๋วอย่างตี้ต๋อนพระลักษมณ์พระรามเดินดงเนี่ย ปานางสีดาเข้าป่าไปสามคนนะ ก็ไปอยู่ป่ากั๋นนะ ก็เพราะหยัง เพราะแม่เลี้ยงนะ โลภนะ แม่เลี้ยงอยากหื้อน้องนะ ของพระรามเป๋นเจ้าเมือง ก็ไปขอป้อเนาะ ขอพระราชา แต่มเหสีแหมคนนึ่งก็โลภอยากจะหื้อนะ ลูกคนสุดต๊องของตั๋วเก่าเนี่ยได้เป๋นเจ้าเมือง ก็ไปขอพระนะ ทศรถนะ ก็คือพระบิดาป้อของพระรามเหมือนกั๋น หื้อยกสมบัติหื้อน้องนะ ทีนี้ก็เจ้าเมืองก็ยกหื้อแต๊ก่ะ พระรามพระลักษมณ์ก็เลยอยู่เมืองบ่ได้ ก็เลยออกเดินดง อันนี้ก็สาเหตุเพราะหยัง เพราะความโลภของแม่เลี้ยงเนาะ ของแม่เลี้ยงตี้โลภอยากได้สมบัติต่างๆ หื้อลูกตั๋วเหียคนเดียว ทีนี้ก็ปอเดินเข้าป่าไป มีนางสีดาเข้าไปตวย ก็แตนตี้จะไปอยู่ป่าเป๋นฤๅษี มีความสงบสุข ก็เกิดสงครามเนาะ นะ ก็ฮบกั๋นไปจ๋นเถิงเมืองกรุงลงกา นะ เมืองกรุงลงกานี่ก็เป๋นเมืองของทศกัณฐ์นะ ทศกัณฐ์นี่ก็มี 10 หน้าเนาะ เป๋นยักษ์มี 10 หน้า อันนั้นก็ซ้ำโลภบ่แป๊เหมือนกั๋น นะ โลภเพราะหยัง หันนางสีดางาม หันนางสีดางาม ทศกัณฐ์นี่ก็หลงฮัก นะ หลงฮักก็ใค่ครอบครอง ก็ไปลัก นะ ตั๋วเปิ้น เอาไปอยู่เมืองกรุงลงกา พระรามพระลักษมณ์ก็ต้องไปตวยหาไปลู่เอากลับมา เนี่ย ก็เกิด นะ ก็เกิดสู้รบปรบมือกั๋นอย่างเอี้ยเนาะ สู้รบปรบมือ นี่ ศรัทธาญาติโยมตังหลาย ก็เพราะความโลภนะ ความโลภอยากได้ นี่ ความวิบัตินะ ความวิบัติตี้มันเกิดขึ้น จุดเริ่มต้นเพราะหยัง ก็เพราะความโลภนั่นแหละนะ ถ้าต่างคนต่างอยู่ ต่างพอเพียงเหมือนกับปรัชญาเศรษฐกิจพอเพียงของพระเจ้าอยู่หัวของเฮาได้ทรง นะ แนะนำเอาไว้เนาะ ในหลวงรัชกาลตี้ 9 เปิ้นได้แนะนำเอาไว้นะ ทุกคนนี่ก็ตึงบ่ได้ ใผบ่เบียดเบียนใผอะเนาะ อย่างนี้ก็เป๋นสิ่งตี้เฮาต้านตังหลายนะ ก็พึงพิจารณาว่าเนี่ย ความโลภเนี่ยมันเป๋นอุปสรรคต่อธรรมะนะ ความโลภเป๋นอุปสรรคต่อก๋านปฏิบัติธรรมนะ บ่ว่าจะเป๋นความโลภนะ ทุกรูปแบบนะ ความอยากนี่เนาะ ความอยากก็ถือว่าเป๋นความโลภนะ บางเตื้อก็ปิดกั้นบ่หื้อเฮาเนี่ยนะ ได้ทำความดีนะ บางเตื้อเกิดนะ เอ๊ะ วันนี้อั้นจะฟังเตสน์ฟังธรรมนะ จะเปิดธรรมะกา ฝนตกซิๆ ใค่หลับใค่นอนนะ ก็ความอยากเหมือนกั๋นเนาะ หรือว่า โอ้ ฝนตก เอ๊ะ น้ำถ้าจะขึ้นน้ำนอง เซาะปู๋เซาะป๋าดีกว่าก้า เอ๊ะ นะ อย่างนี้เป๋นต้นนะ ก็อย่างตี้ได้ยกมาเนี่ย แม้แต่ศีลห้าเนี่ยนะ ก็ทำหื้อเสียได้ก็เพราะความโลภ ความโขด ความหลงนะ ได้ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย เฮาสามารถพิจารณาด้วยตั๋วเก่าก็ได้เนาะ มีสติอยู่กับปัจจุบัน ถ้าใผมีสตินะ ก่อนคนนั้นได้เปรียบนะ แม้แต่จะทะเลาะวิวาทกั๋นนี่นะ ศรัทธาญาติโยมตังหลาย ใผดึงสติมาได้ก่อนนี่ คนนั้นได้เปรียบนะ ก็จะฮู้จักระงับยับยั้งอารมณ์ได้ แต่ถ้าใผระงับยับยั้งอารมณ์บ่ได้ก็ตกเป๋นทาสนะ ของกิเลส เพราะความโลภ ความโขด ความหลง เฮาก็หันต๋ามสื่อต่างๆ นะ มันมีทุกวี่ทุกวันเนาะ ศรัทธาญาติโยมตังหลายก็หันอยู่ เพราะเหตุว่าหยัง เพราะว่าเขาตังหลายเหล่านั้นเนี่ย บ่ฮู้จักหักห้ามใจ๋ตั๋วเก่า บ่มีสติเข้าไประงับยับยั้งนะ อารมณ์ ปล่อยหื้ออารมณ์นำ พออารมณ์นำสติหายเนาะ กิเลสก็เกิดความก้าวร้าวขึ้น แข็งกล้าขึ้นนะ ก็สามารถจูงนะ ก๋าย จูงวาจ๋านะ เมื่อกิเลสไปทำลายใจ๋ ทำลายจิตของเฮา ทำลายสติของเฮาแล้วนะ ต่อไปมันก็ลุกลาม สั่งก๋าย สั่งวาจ๋านะ หื้อแสดงออกมาต่อนะ ไปตี๋ ไปต่อย ไปบุบ ไปใจ๊ของนะ อาวุธนะ ทำร้ายประหัตประหารกั๋น ใจ๊กำอู้ด่าซึ่งกั๋นและกั๋น เทกั๋นไปนะ ด่ากั๋นไปกั๋นมา อย่างเนี้ยนะ ก็บ่มีตี้สิ้นสุด แต่ถ้าใผใจ๊สติเข้าไประงับอารมณ์ได้ก่อนนะ คนนั้นก็ถือว่าเย็นลงได้ ดับลงได้นะ ด้วยใจ๋ของเฮาเองนะ ใผตึงบ่สามารถตี้จะมาแนะนำว่าเตือนเฮาได้ นอกจากตั๋วเฮานะ อย่างตี้กำกลอนตี้ศรัทธาตังหลายฟังเป๋นประจ๋ำว่า ตนเตือนตนของตนให้พ้นผิด ตนเตือนจิตตนได้ใครจะเหมือน ตนเตือนตนได้ใครจะเตือนนะ ตนแช่เชือนเตือนตนให้พ้นภัยเนาะ นะ ศรัทธาญาติโยมตังหลาย เฮาก็ได้ฟังธรรมะเล็กๆ น้อยๆ เนาะ เอามาอู้มานำเสนอหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง ต๋อนนี้ก็มีเวลาแหมประมาณ 10 กว่านาทีนะ ศรัทธาญาติโยมต้านใดใผจะโทรเข้ามาแนะนำรายก๋านนะ ใผอยู่ตางใดฟังรายก๋าน ตางคลื่นสถานีวิทยุอะหยังก็โทรเข้ามาได้นะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองนะ วันพูกนี้ก็ตรงกับวันศุกร์ตี้ 26 กรกฎาคม อย่างได้ประกาศไปตะคืน ว่าวันพูกนี้ตางวิทยาลัยสงฆ์นครลำปางนะ นำโดยท่านผู้อำนวยก๋าน อาจ๋ารย์พระมหานพดล สุวรรณเมธี พร้อมด้วยผู้บริหาร คณาจ๋ารย์ บุคลากร เจ้าหน้าที่ นิสิต แล้วก็ศรัทธาญาติโยมนะ จะได้ร่วมทำพิธีถวายพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ณ หอประชุมวิทยาลัยสงฆ์นครลำปางเนาะ ก็ต๋ามความสมัครใจ๋นะ วันพูกนี้ ใผใค่มาร่วมก็ เปิ้นว่านุ่งแต่งก๋ายสุภาพสีเหลืองเนาะ มาร่วมได้เนาะ เวลาเริ่มตั้งแต่เตี้ยงเกิ่งเป๋นต้นไปนะ ศรัทธาญาติโยมตังหลาย ใผจะโทรเข้าในรายก๋านสิริธรรมกำเมือง 064 949 5999 ได้เนาะ รายก๋านสิริธรรมกำเมืองนะ ใผฟังคลื่นตางใดบอกกำเนาะ เอ๊ะ วันนี้เจียงใหม่เปิ้นได้ฟังกั๋นก่อจ๊ะ ละปูนนะ ถ้าได้ฟังก็โทรมา โทรมาบอกกำเนาะ หรือตางลำปางก็โทรมาได้เนาะ บางช่วงเวลาก็โทรมาจนกั๋น ก็ต้องฮับเบอร์ใดเบอร์นึ่ง เจริญปอน ไหว้สาเจ้า เออ แม่น้อย เจริญปอนเนาะ เจ้า ฟังอยู่นะ เจ้า ฟังอยู่ สาธุ เออ คืนนี้ก็ม่วนนะเนาะ ธรรมเปิ้นน่ะนะ ม่วนแล้ว เออ แล้วบ่าเดี่ยวนี้แม่ก็อินดูหมาเนาะ ขี้โลภเนาะ เออ น่ากะขี้โลภต๋า ได้สะเทาพานสะเทาชิ้นโตก็ได้อยู่เนาะ เออ ได้สักกำ ฮะ เออ เออ นั่นน่ะ จะได้กิ๋นอยู่แล้วเนาะ เออ บ่ได้กิ๋นสักกำ บ่ได้กิ๋นสักกำ โอ้ ดี ตั้งใจ๋ฟังดีแล้วเนี่ย แม่อ่านจังว่าเป๋นน่ะ เป๋นออนนักเรียนแล้วหนังสือวันนี้ เออ เนาะ มีหนังสืออยู่เนาะ เออ เจ้า อ๋อ สาธุ แม่เป๋นก๋ำลังใจ๋นะ เออ ขอบคุณเนาะ ศรัทธาเนาะ แม่น้อย เจริญปอน อยู่ดีมีสุข เจริญปอน นมัสการเจ้าอาจ๋ารย์ อ๋อ ยายพร เจ้า เออ ชัดเจนดีล่ะ เจ้า ฟังคลื่นหยัง 104 เจ้า เจ้า อ๋อ ของอันวัดฝายหินเนาะ สาธุ สาธุ เจ้า ฝายหิน เออ ขอบคุณ ขอบคุณ พระมหาจบต่อเนี่ย ไม่งั้น เจ้า สาธุ เจ้า นมัสการเจ้า ขอบคุณหลายๆ เจริญปอนเนาะ เจริญปอน ไหว้สาพระอาจารย์ อ้อ พระอาจารย์ได้เฮียนอยู่แต่รามเกียรติ์น่ะ โอ้ เฮียนกะ อันตี้มานั้นจั๊น 3 แม่เขาก็ได้เฮียนลอ เนาะ เนาะ โอ้ แสดงว่าเฮียนหนังสือเล่มเดียวกั๋นแน่นี่ น่ะ เออ ป. 3 นั้น ราชลักษณ์พระราม ไอ้นางสีดาแม่ก็ได้เฮียนลอ เออ น่ะ น่ะ แล้วแม่ว่า โอ้ รุ่นพระอาจ๋ารย์ยังได้เฮียนอยู่กั๋น เออ ได้เฮียนอยู่วัยเดียวกั๋นละ เนี่ย แม่จะมาบ่อยากเสพดูข่าวนะ ฆ่ากั๋นต๋าย ฟังเจ้าดีกว่าเนาะ ห้าศพ โอ้ พ่อมีผัวหลายนะ มาเถิงตี้ตู้ละอ่อนกะ นั่นกะ น่ะ แล้วแม่ว่าเป๋นเมียครูใหญ่นะ บ่น่าเลยกะ นั่นน่ะ เนาะ ความโลภ เออ ฟังพระอาจ๋ารย์ว่าความโลภยังมาเสือจีนนะเนาะ เออ นั่นน่ะ นั่นน่ะ สาธุ นั่นน่ะ แม่ว่านะ เจ้า เอ้า ขอบคุณแม่บัว เจริญปอน อยู่ดีมีสุข เจริญปอน เจ้า เจริญปอน ฮัลโหล เจ้า อยู่ตังใดฟังนี่ ก็อยู่บ้านเนี่ยก่ะ อยู่บ้านล่ะ อ๋อ เจ้า เออ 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 ฝนบ่ตก บ้านพัง ฝนบ่ตกเนาะ โอ้ บ่ตกเน่อ แดด เออ ฝนบ่ตกก่ะ ก็บ่มีแดดละ มืดละ บ่าเดี่ยวนี้ อ๋อ วันนี้ยังแดดอยู่เน่อ อ๋อ ดี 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 สาธุ เออ เข้าท่าเน่อ ธรรมะแม่ อันนี้นะ สาธุเน่อ ดีก่ะ เจ้า ขอบคุณ เจ้า เจ้า เจริญปอน อยู่ดีมีสุข เจ้า เจริญปอน ไหว้สาเจ้า แม่หยัง แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า เมืองฝาง ฟังคลื่นใดแม่ คลื่นพระบาทอุดมเจ้า อ๋อ พระบาทอุดม น้ำบ่อสาวาเนาะ เจ้า อ๋อ สาธุ สาธุ ขอบคุณหลวงพ่อเจ้าคณะอำเภอเมตต๋า เฮ้อ รายการสิริธรรมกับเมืองดังตี้เมืองฝางปู๊นน่ะ เจ้า ฟังตลอดเจ้า โอ้ ขอบคุณหลายๆ เน่อ ขอบคุณ เจ้า เจ้า เจริญพร อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เจริญปอน ฮัลโหล สาธุเจ้า อ้อ แม่นิตยา เจริญปอน เจ้า แม่ฟังอยู่เน่อ จะเอาวิทยุไว้ไหนนะ เออ ไว้ตังข้างนี่ เออ ไว้ตังข้างนี่เนาะ ตั๋วใจ๋อยู่ตวยกั๋นหั้นเนาะ เออ เจ้า เจ้า เออ อยู่ตวยกั๋นได้ อยู่ ดีละ วิทยุเนี่ยเจ้า เออ สาธุ เจ้า แสดงว่าตั้งใจ๋ดี สาธุเจ้า เจริญปอน แสดงว่าศรัทธาก็ตั้งใจ๋ฟังตั้งแต่ต้นจ๋นจบเหมือนกั๋นนะ เออ หมากาบจิ้นก็ยังฮู้อยู่นะ เออ อันนี้มันก็มีในแบบเฮียนหนังสือเนาะ เออ แสดงว่า อันเฮียนหนังสือเล่มเดียวกั๋นนะ เออ เจริญปอน สาธุเจ้า โอ้ แม่ทองสุข เจริญปอนเน่อ เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ ม่วนดีเนาะ ม่วนดีละ ขอบคุณ เจ้า เจ้า ฟังอยู่ตึงวันนะเจ้า โอ้ ดี ดี โทรมาตึงแม่วันแม่คืนเนาะ ฟังทุกเวลา ดีละ เจ้า อนุโมทนา สาธุ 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 เจริญปอน เจริญปอน แม่เทียน ไหว้สาเจ้า สาธุเจ้า อ้าว เจริญพรแม่ เสียงดีแล้วมะเนี่ยน่ะ เจ้า โอ้ ต๋ามม่วนดีเนาะ เนี่ย คนนั้นขี้โลภนี่แหละเจ้า เออ เนาะ คนขี้โลภ เฮ้ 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 ฮะ นะ เออ เจ้า สาธุ ขอบคุณ ฮะ เน็ตกั๋นอยู่หลาย เจ้า ชัดเจนดีเด้อ สาธุเด้อ อ๋อ ชัดเจนดี ขอบคุณหลายๆ นะแม่นะ เจ้า สุขภาพแข็งแรง อยู่ดีมีสุข เจ้า เจริญพร เจ้า เจ้า เจริญพร ฮัลโหลเจ้า แม่หยัง แนะนำ แม่หยัง แม่ศรีบุญเจ้า แม่ศรีบุญ ฟังตังใดแม่ ฟังแม่อายเจ้า อยู่แม่อายเจ้า อ๋อ อยู่แม่อาย ฟังคลื่นอันนี้ก่ะ คลื่นวัดพระบาทอุดม พระบาทอุดมเนาะ โอ้ สาธุ สาธุ โอ้ ฟังกั๋นจะหลายแล้ว แต่คืนพระอาจ๋ารย์เปิ้นเทศน์ มันวัดพระบาทอุดมนี่เปิ้นตัดสัญญาณเจ้า เจ้า อ๋อ ก่ะ 9 โมงเกิ่ง 9 โมงเกิ่งตุ๊กก็ตัดไปเหีย ตั้ง เออ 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 แต่ก็ตัด บ่ได้คาถาเปิ้นสักกำ บ่ได้คาถาสักกำ เออ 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 สาธุ เออ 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 เจ้า ฟังพระสูตรพระองค์อะเจ้า อ๋อ ขอบคุณหลายๆ นะ อาจ๋ารย์มหาสมทัศน์เนาะ เออ ประจ๋ำเนาะ อู้ม่วน เออ ดีละ ดีละ ขอบคุณเน่อ ตี้ติดต๋าม เจ้า สาธุ เจริญปอน เจ้า เจริญปอน แม่ เจ้า นมัสก๋ารเจ้า เออ แม่ศรีเนาะ เจ้า โอ้ สบายดีเนาะ บ่ได้ยินเสียงเมินละ นะ นี่มันในหนังสือภาษาไทยก่อน แม่น หนังสือภาษาไทย หมากับเงา เนาะ หมากับเงาเนาะ เออ เจ้า เรื่องรามเกียรติ์เนาะ แม่นละ แม่นละ โอ้ ดีกั๋น เอามาอู้เนี่ยเป๋นก๋านระลึกงานความเก่าความหลังสมัยเป๋นนักเรียนกั๋นเนาะ เจ้า เออ เออ ดีละ ดีละ สาธุ แสดงว่าตั้งใจ๋ฟังดีเนาะ โอ้ ขอบคุณจันนักเน่อตี้โทรมาหา แต่มัน เตี้ยมันบ่ได้โทรไปหา อ๋อ เป๋นหยังแต่ก็ฟังตลอดเนาะ ดีละ เจ้า โอ้ ขอบคุณตี้ติดต๋ามรายก๋านกั๋นเน่อ อ้าว อยู่ดีมีสุขแม่ สาธุ สาธุเจ้า เจริญปอน โอ้ เปิ้นว่าอัน เอาเรื่องหมากับเงานี่มาอู้มาเล่านี่ก็ปากั๋นนึกเถิงขี้เก่าขี้หลังสมัยเป๋นนักเรียนกั๋นปู๊นละนี่เนาะ นะ อี่แม่เปิ้นว่า โอ้ อันนี้มันออกในหนังสือภาษาไทยแล้วนี่ เออ แม่นละ มันเป๋นหลักสูตรบ่าเก่านะ รุ่นใหม่นี่บ่ฮู้เฮียน บ่เฮียน บ่ฮู้เนาะ เออ อะหยังบ่ฮู้เดี๋ยวนี้ เออ มานีมานะนี่บ่ฮู้จักกั๋นละ เนาะ เออ ก็ขอบคุณนะ ศรัทธาทุกสายเนาะ ตี้โทรหากั๋น ใผจะโทรมาแหมก็ยังได้อยู่เนาะ สักสองสามสายได้อยู่นะ 064-949-5999 เนาะ กำเดียวช่วงตี้สองนี่ก็จะเจิญศรัทธาตังหลายฟังนะ เตสน์ธรรมเนาะ ธรรมปื้นเมืองพ่องนะ ธรรมซีรีส์ เป๋นธรรมะเป๋นต๋อน เป๋นต๋อนเนาะ เจริญปอน สวัสดีเจ้า แม่ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ วังจิ้นเนาะ เจ้า สาธุ สาธุ สวัสดีเจ้า อ๋อ ขอบคุณ ฟังเสียงเจ้าสมศักดิ์มาเจ้า อ๋อ ฟังตั้งแต่อาจ๋ารย์ อ๋อ สาธุ สาธุ เจ้า เออ วันนี้เลิกเจ๊าพอดีอะ เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เจ้า อนุโมทนาเน่อ ขอบคุณ เจ้า ตี้ติดต๋าม เจริญปอนเน่อ อยู่ดีมีสุข สาธุ สาธุเจ้า ขอบคุณ โอ้ แผววังจิ้น เมืองแป้ก็ฟังเนาะ วันนี้ละปูนบ่โทรมารายงานนะฮะ ละปูน เอ๊ะ ขึ้นสีขาว วันนี้เปิ้นอันออกอากาศก่อจ้านี่ ตั๋วแทนฟังขึ้นสีขาวโทรมารายงานตั๋วของละ ตะกี้ก็อันตังขึ้นนะ พระบาทอุดมเนาะ เมืองฝาง ขึ้นของวัดฝายหินนะ ก็โทรมา แสดงว่าเชื่อมสัญญาณไปไก๋เนาะ อนุโมทนาขอบคุณทุกก๋ำลังใจ๋นะ ตี้โทรมาหากั๋นเนาะ แนะนำกั๋นได้นะ อู้จ้าไป อู้โวยไป จะได้สำเนียงม่วนบ่ม่วน จะได้ก็แนะนำกั๋นได้เนาะ ศรัทธาญาติโยมตังหลายเนาะ บางเตื้อก็ทำนองสำนวน สำเนียงมันผิดเพี้ยนไป บ่ม่วนหูจะได้ก็ขอสุมาอภัยเนาะ บางเตื้อก็กึ๊ดหยังได้ก็อู้ไปเอี้ยเนาะ บางเตื้อก็มันก็เป๋นเรื่องใก้ตั๋วพ่องเนาะ เรื่องใก้ตั๋วพ่องก็เอามาอู้จ๋ากั๋น เปรียบเทียบเป๋นอุทาหรณ์กั๋นไปเนาะ เจริญปอน ฮัลโหล เออ แม่หยัง บ่ค่อยได้ยินแม่ ฮะ บ่ค่อยได้ยินเสียง อู้ใก้ๆ หน่อย เออ แม่ไลบ้านนาบัว อ๋อ แม่ไลบ้านนาบัว ตำบลเมืองยาว อำเภอห้างฉัตร จังหวัดลำปาง อ๋อ ห้างฉัตรนี่ ฟังคลื่น ฟังคลื่นอะหยัง เออ ตัดไปละ ตัดไปละ อ้าว แม่ไลบ้านนาบัว อำเภอห้างฉัตรเนาะ จังหวัดลำปางนะ ก็ลำปางโทรมาหลายสายเนาะ ละปูนเจียงใหม่ เจียงใหม่โทรมาละ สันกำแปง ละปูนบ่ได้รายงานตั๋วเตื้อ เออ ก็ขออนุโมทนาพ่อง ก็ตั๊กไลน์มาเนาะ อี่แม่ฟังอยู่เน่อ เออ บ่ได้โทรก็มีนะ อนุโมทนาทุกท่าน ก็มาเดี๋ยวนี้ก็ใก้จะหมดเวลา เวลาจะหมด โอ้ ไวเหมือนกั๋นนะ 1 ชั่วโมง อู้ไป อู้ไปก็กำเดียวนะ ต๋อนออกใหม่ๆ มันหยังมาเมินแต๊เมินว่า บ่าเดี่ยวนี้อู้ได้ไปเปือง เวลากำเดียว กำเดียวก็จะหมดละนะ ก็เดี๋ยวพักสักกำนะ พักฟังโฆษณา แล้วก็มาฟังเตสน์ฟังธรรม เรื่องสุริยคราสกุมารนะ แสดงพระธรรมเทศนาโดยหลวงพ่อพระครูอุดมศิริทัศน์นะ เป๋นลำดับต่อไปเนาะ อ่ะ ก็ช่วงนี้ นะ พักเบรกกั๋นไว้เพียงเต้าอี้ก่อนเนาะ เดี๋ยวเฮามาปะกั๋นใหม่ในช่วงตี้สองเนาะ ขณะนี้เวลา